ค่ะ สวัสดีค่ะ พ่อแม่พี่น้อง FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคองพารวยเนาะค่ะพี่น้องค่ะ มื้อนี้เนาะค่ะ ก็เป็นเช้าวันที่ 4 เนาะค่ะพี่น้องค่ะ เช้าวันที่ 4 กุมภาพันธ์เนาะค่ะ 2566 เนาะค่ะพี่น้องค่ะ มื้อนี้ก็เป็นฝนตกเนาะค่ะ อากาศเนาะค่ะพี่น้อง อากาศฝนตกเนาะค่ะพี่น้องค่ะ แอดก็มีแนวทางเนาะค่ะพี่น้อง ของปู่ 578 เนาะค่ะพี่น้อง ได้ส่งมาให้ด่วนๆ เนาะค่ะพี่น้อง แอดก็ได้เอามาฝากต้อนพี่น้อง FC เนาะค่ะ แนวทางของวันที่ 16 เนาะค่ะ กุมภาพันธ์ 2566 เนาะค่ะพี่น้องค่ะ ก็มีแนวทางเนาะค่ะ ปู่บอกว่าล่างอย่างเดียวเนาะค่ะพี่น้องค่ะ ค่ะ ล่างอย่างเดียว เป็นตัวใดนั่นเนาะค่ะพี่น้อง FC ท่านใดที่เข้ามาแล้วเนาะค่ะ หรือเข้ามาใหม่เนาะค่ะพี่น้อง ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้ เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะพี่น้องค่ะ แนวทางของปู่ 578 นี่เนาะค่ะ วิ่งเม็ดเดียวเนาะค่ะพี่น้องค่ะ วิ่งเม็ดเดียวเนาะค่ะพี่น้อง และปู่ก็มีตัวเน้นมาให้แล้ว ตัวเด่นมาให้แล้วเนาะค่ะพี่น้องค่ะ ก็บ่เว้าหลายย้ายห่างเนาะค่ะพี่น้อง ก็เข้าไปรับชมรับฟังพร้อมๆ กันเลยเนาะค่ะ ว่าปู่ 578 เนาะค่ะ จะมีแนวทางเนาะค่ะ ตัวใดมาฝากต้อนพี่น้อง FC ในวันที่ 16 กุมภาพันธ์ 2566 เนาะค่ะพี่น้องค่ะ เข้าไปรับชมรับฟังพร้อมๆ กันเลยค่ะ ค่ะ ก็เข้ามารับชมรับฟังพร้อมๆ กันเนาะค่ะ แนวทางของปู่ 578 เนาะค่ะ งวดประจำวันที่ 16 เนาะค่ะพี่น้องค่ะ 16 กุมภาพันธ์เนาะค่ะพี่น้องค่ะ 16 กุมภาพันธ์เนาะค่ะ ก็เป็นแนวทางเนาะค่ะ สายวิ่งนี่เนาะค่ะ อย่าพลาดเนาะค่ะ แนวทางของปู่เนาะค่ะพี่น้องค่ะ ล่างอย่างเดียวเด้อค่ะ ปู่ได้ให้มาแล้วเนาะค่ะ ล่างอย่างเดียวค่ะ แต่แอดเขียนวันที่แป๊บหนึ่งเด้อค่ะพี่น้อง ก็จะได้เข้ามารับชมรับฟังพร้อมๆ กันเนาะค่ะ ว่าปู่ให้มาตัวใดเนาะค่ะพี่น้องค่ะ ว่าปู่ให้มาตัวใดแล้วเนาะค่ะ แนวทางเนาะค่ะ ก็ปู่ก็ได้แล้ว ปู่ก็ส่งมาให้แบบด่วนๆ เนาะค่ะพี่น้อง เอามาฝากต้อนพี่น้อง FC เนาะค่ะพี่น้องค่ะ 16 เนาะค่ะ 16 เด้อค่ะพี่น้อง เน้นๆ เลยเนาะค่ะพี่น้อง งวดนี้เนาะค่ะ เน้นๆ เนาะค่ะ 16 16 ก.พ. เนาะค่ะพี่น้องค่ะ กุมภาพันธ์เนาะค่ะ 66 เด้อค่ะพี่น้องค่ะ ปู่ 578 เนาะค่ะพี่น้อง ปู่ 578 ปู่ 578 เนาะค่ะ ล่างอย่างเดียวเด้อค่ะพี่น้อง ปู่ให้ล่างเนาะค่ะ ล่างเนาะค่ะพี่น้อง ล่างวิ่งเนาะค่ะพี่น้อง วิ่งก็วิ่งตัวเดียวเด้อค่ะ แล้วแอดคิดอันนี้ก่อนเด้อค่ะพี่น้อง ออกปุ๊บปู่ก็ให้มาแบบด่วนทันใจเลยเนาะค่ะพี่น้องค่ะ สำหรับแนวทางของปู่ 578 เนาะค่ะพี่น้องค่ะ ล่างเนาะค่ะพี่น้อง ล่าง ล่างวิ่งเนาะค่ะพี่น้อง วิ่งตัวเดียวเลยเนาะค่ะ นี่เด้อค่ะพี่น้อง ล่างวิ่งตัวนี้เนาะค่ะพี่น้องค่ะ เม็ดเดียวแข็งๆ เนาะค่ะพี่น้องค่ะ ล่างวิ่งตัวเดียวเลยค่ะ ค่ะ ปู่จับคู่ให้เนาะค่ะพี่น้องค่ะ ปู่จับคู่ให้เนาะค่ะ จับคู่เด้อค่ะพี่น้องค่ะ ปู่จับคู่ให้ จับคู่เนาะค่ะพี่น้อง จับคู่ค่ะ ค่ะ ปู่จับคู่ให้เนาะค่ะ มีตัวนี้เด้อค่ะพี่น้อง มักชอบกันบ่น้อค่ะ นี่เนาะค่ะพี่น้อง มี 25 และ 35 เนาะค่ะพี่น้องค่ะ 35 แล้วก็มีเนาะค่ะ 15 เนาะค่ะ และก็นี่เนาะค่ะพี่น้อง นี่เด้อค่ะพี่น้อง อ่ะ แคปหน้าจอไว้เลยเนาะค่ะ สำหรับแนวทางของปู่ 578 เนาะค่ะ ได้ส่งมาให้ด่วนๆ เนาะค่ะพี่น้อง แอดก็เอามาลงให้พี่น้อง FC ได้รับชมแบบด่วนๆ เลยเนาะค่ะ ต่องวดของปู่ 578 เนาะค่ะพี่น้อง ค่ะ ต่องวดเลยเนาะค่ะพี่น้อง เดี๋ยวแอดเขียนว่าต่องวดเนาะค่ะพี่น้อง ค่ะ ต่องวดเนาะค่ะ ปู่ให้ต่องวดเนาะค่ะ ค่ะ นี่เด้อค่ะ ต่องวดของปู่ 578 เนาะค่ะพี่น้องค่ะ หวยก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้องค่ะ ก็เป็นเพียงแนวทางเนาะค่ะ ก็ขอกราบขอบพระคุณปู่หลายๆ เนาะค่ะ ที่แบ่งปันแนวทางเนาะค่ะ มาฝากต้อนพี่น้อง FC ในวันที่ 16 เนาะค่ะพี่น้อง กุมภาพันธ์ 2566 นะคะ ปู่ 578 เนาะค่ะ ให้ต่องวดเนาะค่ะพี่น้องค่ะ ล่างเนาะค่ะ วิ่ง 5 เนาะค่ะ 5 ตัวเดียวเลยเนาะค่ะพี่น้องค่ะ จับคู่ก็มี 25 35 เนาะค่ะพี่น้อง 15 29 เนาะค่ะพี่น้องค่ะ 29 มาอีกแล้วเนาะค่ะพี่น้องค่ะ ก็เอาไปพิจารณาเบิ่งเนาะค่ะพี่น้องค่ะ เอาไปพิจารณาเบิ่ง วิเคราะห์เบิ่งเนาะค่ะพี่น้องค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะ ปู่ก็ให้มาเป็นเพียงแนวทางเด้อค่ะพี่น้อง FC เนาะค่ะ ค่ะ ก็มักตัวใดก็ไปจับเสี่ยงลอตเตอรี่ไว้ผู้ละใบสองใบเนาะค่ะ เผื่อมีโชคมีชัยกับปู่นะคะพี่น้อง ปู่ก็ให้มา ปู่ให้เน้นพร้อมเด้อค่ะพี่น้องค่ะ ปู่ให้มา ปู่ให้บอกว่าให้เน้นพร้อมเด้อค่ะพี่น้องค่ะ ค่ะ ให้เน้นเนาะค่ะพี่น้องค่ะ เน้นจับคู่เนาะค่ะ มี 25 35 เนาะค่ะพี่น้องค่ะ ปู่จะเน้นให้ตัวนี้เด้อค่ะพี่น้องนี่ค่ะ ตัวเน้นเนาะของปู่เด้อค่ะพี่น้องนี่ นี่ เน้นเนาะค่ะ มี 15 29 เนาะค่ะ 29 นี่ปู่บอกว่าเป็นรองเด้อพี่น้องค่ะ เป็นรองเด้อค่ะพี่น้อง หรือพี่น้องมัก 25 หรือ 15 พี่น้องก็ลองเอาไปจับเสี่ยงลอตเตอรี่ไว้เนาะค่ะพี่น้องค่ะ อันนี้ตัวเด่นเด้อค่ะ ปู่บอกว่าเด่นเนาะค่ะพี่น้องนี่ เด่นเนาะค่ะ อันนี้รองเด้อค่ะพี่น้องค่ะ อันนี้รองเด้อ นี่ ปู่บอกเนาะค่ะพี่น้อง ปู่บอกว่า 35 เด่นเนาะค่ะ แล้วก็รอง 29 เนาะค่ะพี่น้อง ปู่ก็บอกว่าให้ไปกลับเนาะค่ะพี่น้อง ไปกลับเอาเด้อพี่น้องค่ะ ไปกลับเอาเนาะค่ะพี่น้อง ก็ลองเอาไปจับเสี่ยงลอตเตอรี่ไว้เด้อค่ะพี่น้อง สำหรับแนวทางเนาะค่ะพี่น้องค่ะ ก็วิเคราะห์เบิ่งเนาะค่ะ พิจารณาเบิ่งเด้อค่ะพี่น้อง ก็เป็นเพียงแนวทางเนาะค่ะพี่น้องค่ะ แอดก็เอามานำเสนอฝากต้อนพี่น้องเนาะค่ะ ปู่ก็ให้มาเพื่อเป็นแนวทางเนาะค่ะพี่น้อง ก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้องค่ะ ก็เป็นเรื่องธรรมดาเนาะค่ะ ก็มีเข้ามีหลุดเนาะค่ะพี่น้อง ก็เป็นเพียงแนวทางเด้อค่ะพี่น้องค่ะ ปู่ก็ให้มาเป็นเพียงแนวทางเนาะค่ะ ค่ะ ก็แคปหน้าจอไว้เนาะค่ะพี่น้องค่ะ พี่น้อง FC เนาะค่ะ ท่านใดที่เข้ามาแล้วหรือเข้ามาใหม่เนาะค่ะ ก็อย่าลืมเนาะค่ะ กดไลค์ กดแชร์ กดกระดิ่งไว้เนาะค่ะ กดซับสไครบ์ไว้เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะพี่น้อง พอแอดลงคลิปไปเนาะค่ะ ก็จะแจ้งเตือนให้พี่น้อง FC ได้รับชมกันเนาะค่ะพี่น้องค่ะ ว่าแอดลงคลิปไปเนาะค่ะ บ่ว่าหวยลาว บ่ว่าหวยไทยเนาะค่ะพี่น้อง แอดก็สิหาแนวทางเนาะค่ะ เด็ดๆ ดีๆ มาฝากต้อนพี่น้อง FC เนาะค่ะพี่น้องค่ะ บ่ว่าใกล้ว่าไกลเนาะค่ะ แอดก็จะติดตามให้พี่น้อง FC เนาะค่ะ ก็ลองเอาไปวิเคราะห์พิจารณาเบิ่งเนาะค่ะพี่น้องค่ะ เพื่อที่จะมีโชคมีชัยกับปู่เนาะค่ะพี่น้อง ปู่ 578 เนาะค่ะพี่น้อง ก็ได้ส่งมาให้แบบด่วนๆ เนาะค่ะ ต่องวดแล้วเนาะค่ะพี่น้องค่ะ ก็ท้ายนี้เนาะค่ะ ก็ขอให้พี่น้อง FC ทุกท่านเนาะค่ะพี่น้อง รักษาสุขภาพร่างกายดีๆ เด้อค่ะพี่น้อง ช่วงนี้ก็อากาศเปลี่ยนแปลงบ่อยเนาะค่ะพี่น้องค่ะ อากาศเปลี่ยนแปลงเนาะค่ะพี่น้อง ก็รักษาสุขภาพเนาะค่ะพี่น้องค่ะ เพื่อที่จะบ่ได้เจ็บป่วยได้ไข้เนาะค่ะพี่น้องค่ะ ก็ขอให้พี่น้อง FC ทุกท่านเฮงๆ ปังๆ เนาะค่ะพี่น้อง ตลอดไปเนาะค่ะพี่น้องค่ะ ก็ขอให้ร่ำๆ รวยๆ กันทุกคนเด้อค่ะพี่น้องค่ะ ก็สำหรับคลิปนี้เนาะค่ะ แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ